ไอ้เธอนี่นะสิไอ้เธอชนไหมไอ้เธอคนต้องมาแก้ตกนี่ทำไมทำไมง่วงมาทุกชนมาคือไอ้คือชีบอร์ร์ไอ้ยังได้ไงไม่บานชิมตลอดการดอกเตี้ยบ้องไม่บานบ้องไม่ดอกเตี้ยบ้องสมสุดอีกมือมูลละฮัดไอ้ปูละฮัดไอ้ดอกดอกไปก้อยสันนะปูไอ้ก้อยสันมือไปดอเตียชงงบไปเตียกี่ก็ลงมากันไหนยะบ้องเตียชูลจ้าให้ดอเตียกี่ได้งบไปชงงบมองอ่ะกูสู้อ่ะบ้องแม่นเล่นซ้ายจ้ะบ้องมาตุสเซจมาชื่อบรอดหลังอามาพุ่มมาบ้องใช่ไหมใช่หมัดฮันนะบ้องใช่ไหมใช่หมัดเตียฮันนะบ้องโอ้แต่มีปัญหาแต่มีปัญหาที่ได้ไม่เหนื่อยแต่ตาคันปนยังไม่ดอกหนักเตียดัดประตูไอ้เชี่ยนหัวดัดเตี้ยจังเลยบ่าตุสเซจในกระพงตุสนาบาฮักการนี่คือบังกอมีการหยาบอาบอผมมาตะเต็กมายืนฮะรถแกเนี่ยเธอรถจะมูลหัดได้บ้างมูลหัดได้ใบใบรถบ่มูลหัดได้ใบรถได้ใบแถบที่บ้านนี่บ้าฮะกดไหมก่อนกดไหมจ่อเชงพี่บังไอ้เนาะจ่อเชงอ๋อจ่อเชงพี่บังไอ้กดมองตาหน้าได้บ่អត់ជួយបងលឿអង្ការអត់ជួយលឿបងអង្ការអត់ត្រូវធ្វើចឹងទេបងស្បែកទៀតគេតែឯងកូននៅបងមានកូនគឺកូន2ហ្នឹងកូននៅបងឯងកូននៅស្រុកនៅស្រុកតែចុះមិនខ្ចបានបងសម្រាប់ចេះតែដុតផ្ទះហ្នឹងមានដុតណាអូនហើយមិនដុតអីគេមិនហ្នឹងបាយដុតអីគេមិនហ្នឹងដុតអីក្រៅហើយរត់វិញទៅដុតខាងក្រៅហើយប្លុតវិញដុតហើយដុតហើយប្លុតវិញមិនបានបាយសម្រាប់ចិត្តដុតបាយសម្រាប់ចិត្តមិនថាដុតខ្លួនឯងដុតខ្លួនឯងប្លុតខ្លួនឯងសាំងប្រហែលលីត្រទេបងសាំងកន្លះលីត្រសាំងនឹងបាយទិញមកឬមកបាយបូមចេញពីម៉ូតូឬមកមិនទិញពីគេមកទិញអាពេលឆ្លុះនេះមកប្រពន្ធឯងក៏ទិញទុកស្រាប់ហើយតើតើតេញតើតេញពេលឆ្លោះគ្នាមែនមកបាយស្វឹងស្រែអត់ទេបងបាយមានហូបស្រែហូបអីដែរតិចតួចណោះបាយឈ្មោះវិញទេបងឈ្មោះភាក់ដីអីភាក់ដីទេបងសុទ្ធភាក់ដីអាយុប្រហែលទេបង35ឆ្នាំហើយកូន2នាក់ហើយបាទប្រិមត្តជនមកគឺផ្អើលដល់បាតកិច្ចបាយមើលណាផ្ទះមិនមែនទឹកទេណាបងឥឡូវប្រពន្ធបងទៅណាបាត់ហើយបាទតើណាបាត់ហើយបងចុះមកអស់ហើយលីងហ្នឹងទៅបិលិនបាត់ណាហើយនៅរបស់ម្នាក់ឯងនេះអស់ហើយលីងហ្នឹងព្រមដែរបាទដោយសារតកាភ័យខ្លាចតកាឈើបន្ទប់នេះបន្ទប់ជួលមែនទេបងអូបន្ទប់ជួលមានប្រមាណបន្ទប់ដែរបងទាំងអស់ហ្នឹងប្រហែល4បន្ទប់3បន្ទប់បាទព្រមយកមកវិញអានេះរត់បងរត់បាយបាទអបងដុតហើយរត់ចោលគេចោលឯងហើយចុះអ្នកនៅលើនឹងគេចាំមិនទៅបងបាទបាទប្រិមិត្តទូរទស្សនិកជនបាទនេះគឺបរិសម្នាក់ខឹងប្រពន្ធរត់ចោលបាទដុតផ្ទះគេបាទទិញសាំងកន្លះលីត្រមកដុតផ្ទះគេណាបាទបណ្ដាលឲ្យផ្អើលអស់សមត្ថកិច្ចមកខណ្ឌតែម្ដងបាទប្រិមិត្តផ្ទះនេះផ្ទះជួលឬផ្ទះអីបងផ្ទះជួលដុតផ្ទះជួលតែបន្ទប់ខាងនេះបានដុតជួលដុតផ្ទះបងបាយបាទណេតប្រពន្ធអត់ណេតគេទេអីបាទរឿងអីបងរឿងអីបានដុតផ្ទះជួលបងប៉ុណ្ណាណាជួលផ្ទះគេដុតផ្ទះគេមិនទៅសុំចិត្តនេះបងរឿងអីបានដុតផ្ទះដុតជួលបងបាទហើយពលទៅបាទខ្ញុំចាំបងឆ្លោះគ្នាប្តីប្រពន្ធឆ្លោះគ្នាយូរណាស់បងឆ្លោះគ្នាយូរណាស់ទៅយូរហើយបាទព្រមទៅតែហើយដុតនឹងដុតឆេះអីខ្លះបងមិញទីសាំងដុតផ្ទះអូប្រត់ដុតខ្លួនឯងហើយហើយទីសាំងហើយកន្លងនេះជុំហើយក្រាប់ទៀតបងប្រត់ហើយបងគោកដៅបងទៅណាវិញបានមានអីវ៉ាន់នេះបងអត់ទៅដៅបងទៅណាវិញបងបាទទៀតបងទៅណាវិញបងបាទទីមានជ័យបាទទីមានជ័យទីមានជ័យអញ្ចឹងគណៈពេលដែលបងដុតហើយផ្លាច់សមត្ថកិច្ចគាត់បងឯងពងរត់រត់ទៅពទានជ័យវិញចឹងចឹងដុតទាំងដុតទៅអីចឹងរៀបដល់ដល់ផ្ទះបងអូបជាប្រត់ផ្សេងផ្សេងទៀតទេបងយោទឹកទៅលុតទៅលុតហ្នឹងចឹងហ្នឹងយើងរត់រត់ហើយបើគេខ្លាចបងរត់ទៅមិនឆេះដល់បងអូបជាប្រត់ហ្នឹងណាអត់ដល់ចឹងចាស់
cái bài đất nó một phút bài nữa nè bộ mà cho giờ phải lên một phút bài nữa phải lên lại nữa trong một tiếng nó mọi nữa tại ai thì nó tại ai thì thằng một phút đất nó mấy chục phút nó phải lên nó phải tới đất tiếp tục nơi tiếp tục chua lên này บาร์พิซซ่าช่วยอะไรคือมาเก็ตสามเจ้าชิมว่าบ้องดิบ้องชิมว่าไอ้บ้องบาร์ประมาณตัวเต็มชนอกเลยบาร์ประมาณตัวเต็มในกิจชนอะไรนี่บาร์บาร์ร้องมันเนี้ยได้ครั้งประปุ่นบาร์ให้ติงสั่งบาร์มาดดเตะประตูจูลบาร์ตามเปิดกดมาจูลประตูเกดีไอ้ในเลือกเตะนั่นคือมีนใบบุญประตูบาร์ได้มาโรซี่ให้จูบเตะจมูกจมูกนี้นะบ่าเลยนึงบันดาลอยปลาบาสมัติกะตู้เตียงคันได้มาร้องบ่ามอเทอร์การ์ควอดคลูนบร้องมาเนี่ยได้คังปปุ่นรถเจ้าบ่าสับแต่ติงสั่งนำไปมาดอดเตะเตะจูบได้ได้ทั่วประตูในจมูกนึงปปุ่นนะบ่าประมดอะไรนี่คือสมัติกะบ่าลูกจอมมาดอดตีตังกันให้ไทยกอดเทอร์การ์ควอดคลูนบ่าบรอมันเนี่ยได้ได้ติงสังยอมมาดดเตะบอกกีนุ่งของได้แต่เปิดเตะนั่นคือเตะจูเลยเป็นมิดบ่ากอดจูประตูกีนะมารู้ในโรซีในปิงยังได้สระกุมนัดบ่ก้อนในขายปฏิมินใจแล้วนั่นตราบานสมาร์ตเกิดคอดคลุนบานไหนบ่าสวังสราคังบุปนดดเตะเจ้าบ่าบัสนิชัยเป็นดังยังนาได้ลูกไอ้นุสตเนี่ยจูลประตูบ่ารวมคนนี้นะเนี่ยจูลประตูรวมคนนี้บ่าไอ้ลิงกอดคังประปนกอดซ้อลิงมาดอกเตะจาวยังบ่าบ่านี่เตะบ่าประมิดส่วนเลือดประมิดจะนิชัยน้องเลี้ยบ่าทุ่มเรื่องไอ้มันบ่ามันเคยมาเลยมาเลยจะดอกเตะจังมาแล้วชาวบ้านสมบัติก็ควอดนะครับบางชาวบ้านสมบัติก็ควอดนะครับแต่คนต่างๆในนั้นรถเตี้ยเป็นแบบว่ารถเตี้ยไอ้เตี้ยชูนี่แบบแอร์ในเตี้ยควอดนะในสังกัดคนสร้างสังกัดมวยสังกัดสังกัดมวยตัวสันเจย์บาร์เป็นแบบแต่ต้องอยู่มวยดังไฮกาบาร์ร้องมันเนี้ยบาร์คังบอบปนคนไหนรถเตี้ยเจ้านี่บาร์คือสถานในตามมันได้เพลย์เบตตองบาร์ในสังกัดกับการมวยคันโปรเซนเจดีจันนิพนุพงศ์ไอมาจับเตะมาจับเตะอัดเนยได้ป่ะมาจับเตะธนาบาร์ไรตามเปิดกอดคือจีเนี่ยจูลประตูเนยได้ป่ะกอดเนี่ยจูลประตูเนยดีไอ้นู่สตันเนี่ยเนยบาร์เนี่ยเนยปิงปิงชวนมองป่ะชวนตีมวยตีปีตีใบคือเนยถึงอ่ะโอ้ยบาร์เจ้ามันทาคังปปุ่นครูนไอซ์ซ้อมดอดเตะกีจาวไอ้นั่งบ้านจีเช่tới bà hay nè đại kê luôn nơi khăn lơ nó cái kết dòng mày chơi bà ô đi sầm nang bà đi sầm nang bên tên đại chơi tay tuổi hay bà lột toàn pê về lý phải mất bà mà thôi sầm nắng nằm bay giờ lối bằng cả
บ่าให้ดอกเป้มักบ้านชีประคนบ่ายแต่ชาวหลอยไม่ชลุกเนี่ยรู้มั้ยกระไรซาดอ่ะไอ้เด้ออะไรไม่ชลุกเนี่ยดิยายถวงแต่บ่มีไอ้เด้อบ่มีชลุกเนี่ยรู้มั้ยยังไม่ได้กอดแต่ชาวบ่ายอาชลุกเนี่ยแต่กอดแต่ชาวบ่ายอาชอบไปมามา1ทีมาไปแท้มา1ทีบ่ายรุ่นนั้นเธอสำนักมือกวาดชูเตียงหนึ่งปีนั้นอยากไปประมาณเธอผมมุ่งสนามได้แล้วบ้านเล็กๆเล็กๆเดียวผมมุ่งสนามไปคุณคุณลงไปบ้านมาแทนคลายมาแทนนะมึงคลายก็ไหวสงสัยถ้าไปไม่จะบอกคลายยังสงสัยมึงจัดยังสงสัยถ้าไปไปนี่เบอร์ง่ายทองมีฮะวิ่งอัดอาจจะถึงลมตีอะไรนะช่วงบ่ายบานตีการใส่ที่เกี่ยวอาจจะช่วงมวยบ่มบานตีมูลให้ไหวสงสัยแบบนึงก็แถบได้ซะแต่ก่อนโดยสาบายหอบเสียได้บ่ก็กวดสงสัยแต่กวดมีไอ้มีไอ้มีไอ้บ่แม่นเด้นะบ่ตามบายสมานมีไผสงสัยแต่มีทําไมสร้างในในหอบได้สร้างได้หอบดิเอาช่วงไหนนั้นบายมีหอบแต่ว่าปีใบกระป๋องน่ะปีกระป๋องตาตั้งมังไงคือสิจะได้ไงตบบ่ไว้บ่ดังแต่กวดมีมีเนี่ยไปชาวบ้านตบบ่มีดังแต่กวดมีทาสิจะตันน้องกวดมีอาปลาสมัยก็เลยได้ไปพกไหลพกไหลพกไหลกำเนิดเอ้ยก็มานี่แจกพกไหลផ្លែកយ៉ាងម៉េចដែរបងគាត់ផ្លែកយ៉ាងម៉េចដែរខ្ញុំទីព្រៃខោទីដល់ម្ដាយដល់អ៊ុយទីម៉ែខ្ញុំទៅតាមលេងម៉ាយអូជិះជិះតាមទូរស័ព្ទដល់មួយទៅកន្លងបងទៀតតួទៅបងជិះតាមម្ដាយបាទទីខ្ញុំដល់បាទពីមុនមកគាត់អត់ដែរជីអញ្ចឹងទេតោមួយហ៎បាទតោមួយអ្ហ៎មួយគាត់ទៅម្ល៉េះប្រងមកដល់បងណាប្រាទេជំនួសពីពីពីឆ្នាំមកបាទបាទអរគុណគឺ6ឆ្នាំជួយសារការជួយជន់បានថាបងហៅទៅតាមដំណើរទេចឹងណាអូ6ឆ្នាំនេះជំនោមអភិវិភិ6ឆ្នាំមានកូនប្រហែលអ្នកដែរទីកូនពីរនេះដល់គេថាបើជំនោមឆ្នាំមួយផងអូឥឡូវកូននៅនៅខាងប្រពន្ធមែនទេបងបងចង់បានកូនម្នាក់មួយជុំនេះអូអាលឿនកាមទីបាយយើងបាទខ្ញុំទៅរកមកមកមើលសិនជំនាញកូនបាយអ្នករ៉ាប់បងអង្គតាបាទអុយអុយអូនអុយអូតាកូនមួយស្មៅអាកូននឹង2ហើយទាំងអស់កូន2ស្រីប្រហែលប្រហែលស្រីមួយប្រុសមួយហ្នឹងមកណាអត់អាយុប្រហែលអាយុប្រហែលកូនប្រុស38អត់ទេប្រពន្ធគាត់38ប្រពន្ធហើយកូនអាយុម៉ាកូនអាយុម៉ា6ឆ្នាំឆ្នាំកូនស្រី3ឆ្នាំកូនប្រុសនៅ6ឆ្នាំហើយប្រុស6ឆ្នាំកូនស្រី3ឆ្នាំហើយគាត់តែប៉ុណ្្នឹងហើយគាត់បានពីបងឈឿនរហូតដល់មានការដុតផ្ទះបែបហ្នឹងវិញគាត់តែទុកខាងក្រៅទៅដុតតែបន្ទុកខាងក្រៅទេទុកក្រៅអាទុកអូនៅរៀនហាថាមុខហ្នឹងហ៎បាទគាត់ដូចមនុស្សចេះបាយឲ្យបាយមនុស្សវិញមនុស្សឲ្យរត់ចេញមនុស្សវិញមនុស្សលូតចេះមនុស្សរត់ចេញហើយជន់នៅខាងលើនេះស្ដាក់នៅប្រហែលអ្នកវិញដល់គេរត់ទៅគេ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 ទៅអើអើហេតុអីបានដុតអត់ទៅសម្រាប់ធ្វើបែបអញ្ចឹងវិញបងបើសិនតែយើងធៀមបលុតដែរបើយើងកុំដុតទៅវាមិនអត់វាមិនអត់ឆេះវាមិនស្រួលជីវិតធៀមបលុតមិនបើលើគេអ្នកជួយហ្នឹងអូមែនទេមានគេជួយបលុតគេជួយបលុតហ្នឹងអូគេនៅក្នុងហ្នឹងយើងនេះបលុតខ្លួនខ្ញុំដែរចាក់សោគេនៅក្នុងហើយទីទៀតអូចាក់សោគេចាក់សោគេទៅខាងក្រៅហើយទុកឈើនៅក្នុងកន្ទុបទេខ្ញុំមិនបលុតខ្លួនខ្ញុំដែរបាយមានចាក់សោគេមានចាក់សោគេនៅខាងក្នុងអត់ទេអត់ចាក់ណាអត់ចាក់ទេ
บ่าประมาณตัวเทนิจจ์บ่าเตะตรงจมูกนั่งบร้อนเหมือนเนี้ยบ่าได้คังปุ่นบ่าชลุกนี่จมูกปุ่นแต่ซาแต่ปุ่นรถเจ้าบ่าให้ก็คังจัดบ่าติงสังตะลักลิดบ่าดดประตุกจูลได้คลุนไอ้ทลอบรูในจมูกนั่งปุ่นนะบ่ามันดังท่ากาดดนี่กดจ้องผมเลยจันนุสาวรีรูในจมูกปุ่นด้วยก็ยังนะบ่าประมาณยังมันดังท่ากอดกับกิดไอ้ยังไงบ่าตาเลยนั่งกับปุ่นบกอดในแคดไปเล่นนอกประมาณเลยบ่าปุ่นบกอดในแคดไปเล่นนู่บ่าเอาคนจานประมาณได้กับปงตายตามดานตุสนาบ่าตามระยะกับสายตัวบ่าปีเพจ SPK New บ่าเหตุการณ์นี้บานการลางในเรือพลอยเบตองบ่าในสังกัดกับกาบตีปีบ่าคันปูชันใจดีชนีพนมเปิงให้เพื่อออยบ่าสมัติเกิดมันบานเด็กมันบานปูนเด้บ่าได้ซาตายบ่รอมันเนี่ยนี่บ่าบงโกไอ้มินพีบชะลาจอลบ่าเพื่อออยสมัติเกิดบ่าลูกเมาแต่งคันได้บ่ร้องนะบ่ามีบานเด็กมีบานปูนเลยสมัติเกิดประจุนบ่ร้องมันเนี่ยนี่บ่าดำใบตีอบรมแนนอมบ่าคนชราในประเทศได้กระปงแต่ตามดานตุสนาตามระยะการไลฟ์ตอลบาปีเพจสปอร์ตมีนเอสพีเคยูบาขณะเป็นนี่บายึงส่งบรรจบบาแต่ตรงจมูกหนึ่งการไลฟ์ตรงนี้นะจังคือมีนเอาไอ้เตยกันสมาตะไกรเตยบาบาประเมินอะไรนี่คือสมาร์ตเกิดบาลูกบรรจุนบาร้องมันเนี้ยได้คังปปุ่นให้ดอดบรรทุกจูลบาดอดเตะจูลกีเจ้าแล้วนะอะไรนี่ตราบานสมาร์ตเกิดบาบรรจุนตะการปอบลีบาดับใบก่อสร้างตะตามนิเตวิธีพวกได้บาคนชนะประเมินบาสมกรุบลีจุกเนียนเอาวิตาโอกราวจิบันโตตีพวกได้